މި މަހުގެ 19 ވަނަ ދުވަހުގެ އާދިއްތަ ދުވަހުގެ 10 ގަޑި 3 މިނެޓުގަ މަލީޝާ ގުރޫޕަށް ފައިސާ ދެއްކި މީހުން މިނިސްޓްރީއަށް އައުމަށް އަޅުގަނޑުމެން އެދިފަވާނެ. އަޅުގަނޑުމެން ބަލާލަން ބޭނުންވަނީ މީގެ ތެރޭގަ ކިތައް މީހުން ކަމާ އަދި މީގެ ތެރެއިން ފަރުޟު ޙައްޖު ކުރަން ދާން ބޭނުންވާ މީހުންގެ އަދަދަކީ ކޮބައިތޯޔާ. އެހެންވީމަ މީގެ ތަފާތުތައް ބެލުމަށް ފަހުގަ އަޅުގަނޑުމެން މިކަމުގަ އެމީހުންނަށް ޙައްޖަށް ދިޔުމުގެ މަގު ތަނަވަސް ކޮށްދޭނަން. ﷲ އިރާދަ ކުރެއްވިއްޔާމު މި ކަންތައްތައް ކޮންމެސް ކޮޅެއްގަ ޖެހިގެން ދާނެ.